안녕하세요. 경량항공 안전교육 진행을 맡은 조진성입니다. 경량항공기 안전교육 마지막 시간인 오늘은 시계비행에 대해서 이야기를 나눠볼까 합니다. 실제로 비행을 할 때 이 시계비행이 잘 이루어져야 안전하게 원하는 목적지까지 잘 찾아갈 수가 있는데요. 오늘은 항법부터 단계별 운항 임무 핵심 포인트까지 하나하나 차근차근 짚어가도록 하겠습니다. 강의를 맡아주실 교관님을 소개하죠. 안철민 교관님입니다. 어서 나오십시오. 네, 안녕하십니까. 네, 오늘 시계비행에 대해서 얘기를 나누려고 하는데요. 시계비행이란 정확하게 뭔가요? 예, 시계비행을 이용한 항법에는 지문항법과 추측항법이 있습니다. 이 모두 다 지도와 나침반 그리고 시계를 이용하는 방법이죠. 항법의 가장 근원이 되고 기초가 되는 부분입니다. 네, 시계비행을 하기 위해서 어떤 점을 준비해야 될까요? 비행 계획 시에 출발지, 항로, 도착지에 대해서 기상을 파악하는 거 하고요. 노탄 상황에 대해서 준비하셔야 됩니다. 네, 이런 기본적인 주의 사항을 지키지 않아서 벌어진 사고 같은 게 있나요? 예, 사고들이 많습니다. 항법 비행 중에 자기 위치를 잃어버린 경우도 있고요. 항법 중에 연료 계산을 잘못해서 연료가 없어서 엔진이 꺼지는 경우도 있습니다. 그리고 지상에 있는 장애물을 잘못 확인해서 저고도로 가다가 장애물과 충돌하는 경우도 있었습니다. 네, 그렇군요. 역시나 기본이 중요하다 이런 말씀을 해주셨습니다. 그리고 이번에 교관님께서 직접 이 시범을 보여주신다고 하는데요. 시계 비행을 위해서 직접 현장으로 나가셨다고 하는데 그 현장으로 지금 만나보시죠. 자, 이제 전주까지 시계 비행으로 항법 장거리 비행을 시작하도록 하겠습니다. Windows for justify China Post 1900 flight 5500 is at the approach advisory destination Kilo Juliet Uniform. 1005 3006 maintain vehicle. 3006 maintain vehicle 1004. 자, 지금 헤비 어프로치 인근 접근 관제소죠. 관제 기후에 전주까지 가겠다라고 요청을 했고요. 그 다음에 보호탑로 트래픽 정보를 달라고 얘기했습니다. 그 다음에 중요한 것은 어프로치 컨택을 했을 때 어프로치 코스는 그 국지적인 를 제공하죠. 국지 고도의 수정치를 제공합니다. 그래서 아까 알티메르가 3006라고 했죠. 이래서 비행을 정확히 하시는 거가 굉장히 중요합니다. 지금 기상이 전혀 가수로 안 좋아지기 때문에 우리가 호수 3,500피트 이용하지 않습니다. 항상 원원으로 proceeding the destination. Kilo Juliet Uniform, maintain 3500. 이제 person of space expression. The person address in the bridge 항로만. 자, 지금 우리는 화력발전소를 기점으로 해서 부호를 거쳐서 부호에서 전주까지 가는 시계비행 항법을 하고 있습니다. 가장 중요한 것은 위치를 먼저 파악하는 거죠. 위치, 그 다음에 방위, 거리, 시간을 측정하는 것입니다. 이 네 가지가 위치, 방위, 거리, 시간, 이 네 가지가 바로 항법의 가장 중요한 사동을 보여주는 거죠. 가장 먼저 내 위치를 파악하는 것, 그 다음에 가고자 하는 곳까지의 방위와 거리, 그 다음에 시간을 측정하는 것이죠. 자, 우리는 지금 화력발전소를 진입 포인트로 설정을 했고, 설정을 했고, 그래서 우리가 헤비 116를 유지해서 그것까지 가도록 하겠습니다. 자, 저 멀리 보면 화력발전소가 보이죠. 따라서 이제 우리가 지도를 설정할 때 지상에서 미리 가고자 하는 곳과의 거리와 시간, 그 다음에 방위 이런 것들이 설정이 되어 있고요. 그 다음에 고도, 최저고도를 얼마나 할 것인가 하는 것들을 미리 설정을 해놨습니다. Cruise on approach, hotel number 110 for request.
104 Bridgem north of Busan, maintain 3,500. It's a vehicle traffic advisory to destination Kilo Julie Uniform. Okay, 104, roger, radar contact position further, the train coming through 3006, maintain vehicle. 3006, maintain vehicle, 104. 지금 헤딩을 지급해주죠. Busan departure, Easter 301, copy 1,100 feet, running heading. Easter 301, confirm departure radar contact. 자, 지금 고산 앞으로 수락 컨택을 했습니다. 고산 앞으로 지금 뭐라고 했냐면, 일단 상대방을 먼저 부르고요. 내가 누구인지, 그 다음에 위치를 말했습니다. 그리고, 밑에 홍보장을 내겠죠. 전주까지 가는데, 비오탈에 대해서 한국적으로 달라. 그러니까, 그래서 메이트인 비오탈 유지하면서, 아티너는 3006다라고 하는 걸 얘기했죠. 자, 우리가, 세코스를 지났죠. 하루파스를 지나면서 타임체크를 했습니다. Easter 301, channel 6, unit. Right, turn direct descending, Easter 301. 자, 헤딩은 정확하게 115를 유지하겠습니다. 자, 우리가 공간 체크 포인트가 우측 부분에 대천이 나오고요. 그 다음에 좌측 부분은 대천 맞은편에 저수지가 보이죠? 네, 저수지가 나오죠. 여기까지, 까지의 거리에 따라서 몇 분으로 도착했는가를 판단하고, 그 다음에 거리의 시간을 남기면 그라운드 스피드가 나옵니다. 자, 체크 포인트가 우측에 보이시죠? 네, 저수지하고 여기 대천이 보입니다. 자, 오늘 대천하고 저수지 사이 중간에 정확히 가야 되는데 헤딩을 유지하면서 하니까 밑으로 자꾸 내려가고 있어요. 이것은 뭐냐면 북쪽에서 바람이 더 예상했던 기상에서 체크했던 데가 더 많이 분다는 거죠. 그리고 여기서 바람에 따라서 윈드 크러치 앵글 다시 수정을 해야 됩니다. 자, 중간쯤 왔죠. 구름으로부터 거리는 5,000피트, 그 다음에 수직으로는 1,000피트의 고도 올리가 이루어져야 됩니다. 자, 그 다음에 중요한 것은 항로 중간에 연료 교통과 그 다음에 엔진 교통, 그리고 레디오 스펙트가 제대로 되어 있는지, 그 다음에 연료 선택이 제대로 되어 있는지 이런 것들을 점검하는 것입니다. 자, 일단 헤딩부터 먼저 체크할게요. 중간에 마그네틱 컴퍼스와 헤딩 인디케이터가 일치하는지를 수시로 체크를 해야 됩니다. 자, 마그네틱 컴퍼스 윙 상태에서 체크해야 되고요. 원원제로. 자, 그죠? 원원제로. 정상이죠? 자, 엔진 스무스, 오버인드 그레이낙. 소금과 토치, 인드 그레이낙. 그 다음에 연료 체크하고요. 여기가 45. 네, 보스 놓고 있습니다. 자, 지금, 우리가 지도상에서 보니까 밑으로 상당히 많이 흘렀습니다. 이게 뭐냐면, 상승풍이 예상보다 상당히 많이 불었던 거죠. 그래서, 윈드 크러치 앵글을 개선하고, 지금 헤딩을 상당히 많이 수정했습니다. 현재 위치에서, 도로까지의 앵글을 둔 거죠. 그래서 헤딩을 구한 거고요. 자, 지도를 볼 때는, 자세와 지도를 같이 볼 수 있게끔 이쪽으로 옮겨놓고 같이 볼 수 있도록 해야 됩니다. 엔진 체크, 연료 체크, 렉터 45, 프로세스 페렉스, 마그네틱 컴퍼스 체크, 인디오 체크. 지금은 이제 토마스 좀 있죠? 네, 그거 얘기하시고요. 자, 한쪽에서 가장 중요한 것은 자기 위치를 계속적으로 최신의 위치를 업데이트해야 된다는 것. 근데 자기가 가고자 하는 방위를 정확히 유지하는 것. 그 다음에 거리를 측정하고 시간을 확인하는 것. 그래서 지도상에서 자기의 최신의 위치를 계속적으로 파악을 하고 풀리가 되고 있는 정도를 파악을 하셔야 된다는 겁니다. 그래서 거기에 따라 수정을 지속적으로 해야 된다는 겁니다. 이것이 바로 지도와 시계만을 가지고 합법을 하는 진리방법이죠.